走下飞机，亚美尼亚一掌声出双手，热情迎接。佩洛西现身俄罗斯后院亚美尼亚，展开为期三天的拜访行程。在双亚爆发武装冲突之际，路透社报道，佩洛西表示高加索地区并没有受到俄罗斯结盟下的保护，但美国将会全力协助亚美尼亚为民主而战。 Democracy in Armenia is a joy to the world. The Velvet Revolution was cheered globally. 亚美尼亚和亚塞拜然因纳卡区边境冲突死灰复燃，再度激烈交火。佩洛西在普丁自家后院提倡民主，也刚好与习近平在上合峰会呼吁必须防止外部势力挑起颜色革命的企图形成强烈对比。 Do not be bullied by bullies. If they're making threats, you cannot back down. 但其实这并不是佩洛西首次现身危险战区。他4月时快闪基辅，不顾俄乌战争打得火热，力挺泽伦斯基，谴责俄罗斯掀起战火。 Russia must be held accountable. Accountable for the atrocities they are committing against little children, using rape as a weapon of war. Hunger as a tool of war. 佩洛西在8月也曾不顾劝阻放台，加剧台海冲突，引发北京连日展开围台军演。But in keeping with that, we will not allow China to isolate Taiwan. 然而，专家分析指出，由于加州地区有许多亚美尼亚裔人士，佩洛西这回反中抗俄又出招，恐怕是其中选举前的拉票策略，政治意味相当浓厚。记者陈立宪报道。 上这个梦梦水，独家配方起入入睡关键，舒眠的元素能够安定舒缓神经，让你身心达到放松。当中有茶氨酸调节情绪，增强抗压能力，还有德国洋甘菊萃取物可以疏解焦虑，帮助睡眠。睡前的30分钟来一包梦梦水，白桃风味，酸甜好喝。